구독과 좋아요는 영상 제작에 큰 힘이 됩니다. 구름은 자연에서 흔히 볼 수 있는 현상이지만 꿈에서는 그 의미가 매우 다양하게 해석됩니다. 구름 꿈은 감정상태, 변화, 불확실성 또는 새로운 시작과 같은 상징을 포함합니다. 구름은 꿈에서 흔히 내면의 심리적 상태를 상징합니다. 예를 들어 짙고 무거운 구름은 걱정과 스트레스를 나타내고 맑고 가벼운 구름은 평온함과 희망을 암시합니다. 이는 꿈을 꾸는 사람이 현재 겪고 있는 감정적 또는 심리적 상태와 밀접하게 연결되어 있습니다. 구름이 이동하거나 변화하는 모습을 보이는 꿈은 삶의 전환점이나 불확실한 미래를 상징할 수 있습니다. 이는 꿈을 꾸는 사람이 새로운 기회를 탐색하거나 도전적인 상황에 직면하고 있을 가능성을 보여줍니다. 구름이 특이한 형태나 색으로 나타난다면 이는 꿈 속에서 잠재의식이 보내는 메시지일 가능성이 큽니다. 예를 들어 하늘에 글씨가 새겨진 구름은 의사소통과 관련된 문제나 중요한 결정을 암시할 수 있습니다. 자세한 사항은 더보기란을 확인하시고 궁금증은 댓글로 문의하시기 바랍니다. 감사합니다. 갑자기 나타난 구름이 해나 하늘을 덮어씌어 가리우는 꿈 난처한 비밀이나 사기 또는 부정스러운 일이 생기게 된다. 개가 하늘의 먹구름을 보고 지저내는 꿈 실비가 내린다. 풋풋한 푸입자락에 부딪히는 소리마다 돼지의 입속으로 조언이 빨려 들어간다. 검은 구름이 뒤덮어져 있는 묘지를 보는 꿈 흉몽으로 불길한 사건이 발생한다. 검은 구름이 자기 집 지붕 위를 덮는 꿈 집안에 우한이나 병이 생긴다는 암시다. 공공기관의 건물을 덮으면 국가 또는 사회적으로 불길한 사건이 생긴다. 검은 구름이 지붕 위를 덮는 꿈 집안에 우한이 생기고 공공기관 건물을 덮으면 국가적 또는 사회적인 불길한 사건이 발생한다. 검은 구름이 차차 거치는 꿈 걱정이나 장애가 해결된다. 검은 먹구름이 머리 위에 떠 있는 꿈 신상의 흉엄이 생기고 집이나 사업장에 떠 있을 경우에는 집안의 재난이 발생하게 된다. 결혼식 날 하늘에 먹구름이 끼고 벼락이 치는 꿈 첫 출발이 매우 어렵게 된다. 우한, 쿵파 중단, 파혼, 이혼, 해약, 질경, 사고 매사불길 등의 불운이 닥친다. 구름 같은 손뭉치가 방안에 가득 보이는 꿈 실제로 재물과 먹을 것이 집안의 풍요롭게 된다. 일거리, 물품이 생긴다. 구름 같은 신선이를 입고 하늘로 허롤 날아가는 꿈 기분이 날아갈 듯 상쾌하고 마음먹은 대로 소환성취를 하게 된다. 대개하다. 구름 낀 하늘이 거친 바다 위에 낮게 가라앉는 꿈 구름 낀 하늘이 거친 바다 위에 낮게 가라앉는 꿈을 꾸게 되면 충동적으로 행동했다가는 큰 피해를 입거나 어두운 마음에 사로잡히게 되므로 주의해야 한다는 꿈이다. 구름 너머로 종소리가 아련히 들려오는 꿈 외국이나 먼 곳에서 우편물이나 전화가 온다. 생각지도 않은 곳에서 깊은 소식을 듣는다. 뜻밖의 귀한 손님이 찾아온다. 구름 둘레에 금줄이 쳐진 것을 보는 꿈 구름 둘레에 금줄이 쳐진 것을 보는 꿈을 꾸게 되면 기관이나 직장에서 영광스러운 위치에 앉게 된다. 구름 사이로 해가 비치거나 용 불꽃 등이 보이는 꿈 구름 사이로 해가 비치거나 용 불꽃 등이 보이는 꿈을 꾸게 되면 정부가 국민에게 반가운 중대 발표를 하거나 자신의 이름을 세상에 널리 떨치게 될 것이다. 구름 사이로 햇살이 자신을 밝게 비추는 꿈 힘들던 장애나 말썽의 해결에 실마리가 트이고 한시름을 눕게 된다. 계속해서 구름 사이가 넓어지면 더욱 이롭고 길하다. 구름 속에서 떨어진 불꽃 덩어리를 본 꿈 태몽으로 태어난 아이는 장차 고급 관리가 되어 현명적인 정책을 내세우게 된다. 그로 인하여 이름을 세상에 알리게 되어 부와 명예를 함께 지니게 된다. 구름 속에서 용이 비를 내리는 꿈 구름 속에서 용이 비를 내리는 꿈을 꾸게 되면 태아가 유선되거나 집안에 우한이 생긴다. 구름 속에서 햇살을 보는 꿈 좋은 지도자를 만날 수 있다. 구름 속을 뚫고 밝은 햇살이 쏟아지는 꿈 신으로부터 축복을 받고 만사가 대통하다. 교통체증이 뚫리듯 시원한 일이 있다. 집안에 경사가 있고 마음먹은 대로 소화성취한다. 구름 위 하늘나라에 서 있는데 배우자감이 나타나는 꿈 구름 위 하늘나라에 서 있는데 배우자감이 나타나는 꿈을 꾸게 되면 훌륭한 배우자를 만나거나 배우자에게 좋은 일이 생길 길몽이다. 구름 위에 올라가 아래를 내려다 보는 꿈 하는 일이 잘 풀리고 출세하게 되나 환자가 꾸면 좋지 않음 구름 위에 올라서거나 그 위에 서서 아래를 내려다 보는 꿈 구름 위에 올라서거나 그 위에 서서 아래를 내려다 보는 꿈을 꾸게 되면 뜻밖의 행재나 입신 출세하는 길몽이다. 그러나 중병을 앓는 환자라면 불행을 암시한다. 구름 위에 있는 자신을 본 꿈 출세한다. 구름 위에 있다가 떨어지는 꿈 구름은 기관, 단체, 일, 사업, 세력을 상징한다. 그러나 검은 구름은 우한, 재난, 근심 등 좋지 않은 일을 흰 구름은 사업의 융성, 부덕하고 유익한 단체나 세력을 상징한다. 때문에 구름의 색깔을 염두에 두고 해몽해야 할 것이다. 구름 위에 있다가 떨어지는 꿈은 자신에 대한 그릇던 판단 때문에 큰 코를 다칠 수 있음을 암시한다. 과욕을 자제하고 보다 현실적인 눈으로 계획하고 미끼를 진행하며 자신의 능력을 되돌아볼 필요가 있다. 구름 위에서 날아다닌 꿈 당신이 지역의 지도자가 될 꿈 구름 위에서 떨어지는 꿈 지나친 잠안심으로 실패 위험이 있으니 계획 수정이 필요함 구름 눈비 무지개를 보는 꿈 구름 위를 나는 꿈은 귀한 자식을 순산할 좋은 꿈 구름과 새를 보는 꿈 길조이다 구름과 안개가 자신의 몸을 감싸는 꿈 자신의 약점이나 계획, 비밀 등을 남이 감싸주어 추진하는 일이 순조롭게 진행된다. 구름 덩어리가 흩어지는 꿈 조직이 해산되고 불뿔이 흩어진다. 재물과 돈이 나간다. 구름 사이로 새어나오는 햇빛의 꿈 머지않은 장래의 지도자를 만나게 될 꿈 구름에서 떨어지는 꿈 뜻하지 않았던 차질로 실패할 것을 아이는 나쁜 꿈이다. 구름 위에 올라가 아래를 보는 꿈 출세하여 운 하는 일이 뜻대로 풀림 환자가 꾸면 안 좋음 욕심을 버리고 계획을 수정하게 구름 위에서 서는 꿈 당신의 능력이 충분히 발치되고 목적 달성을 할 수 있다. 구름을 넌지시 바라보는 꿈 구름을 넌지시 바라보는 꿈을 꾸게 되면 구름이 흰색이거나 노을빛이 찬란하면 하는 일이 순탄하게 풀릴 것이고 업구름이나 푸른빛이 돌면 질병에 걸릴 염려가 있으므로 조심해야 한다. 구름을 밟고 허공 위를 불안하게 걸어가는 꿈 실행하는 일이나 구하는 소망사가 순탄치 못하고 손실이나 장애에 부딪히게 된다. 구름의 빛깔이 검은색이면 타인 때문에 고통과 시달림을 겪으며 재물과 명예의 피해를 입게 된다. 구름을 타고 가는 도중 갑자기 구름이 없어지고 공중에서 밑으로 떨어져 버린 꿈 심상치 않다. 지난 날의 그림자보다 앞날의 빛을 향하여 중요한 결단은 잠깐 보려한다. 구름을 타고 날아다니는 꿈 승진하거나 현재 하는 일이 잘 되는 꿈 구름을 타고 내려오는 신령과 같은 존재에 관한 꿈 세력관, 기관, 학교, 회사, 단체, 사업체 등의 우두머리의 동일시다. 구름을 타고 떠다니는 꿈 어떤 모임이나 단체를 이끌어가는 지도자가 되거나 현재 하고 있는 사업에서 좋은 결과를 얻게 된다. 구름을 타고 하늘로 올라가는 꿈 구름을 타고 하늘로 올라가면 길조이나 위험성이 있으므로 조심해야 한다. 구름을 타고 하늘을 날아다니는 꿈 구름을 타고 하늘을 날아다니는 꿈을 꾸게 되면 일이 성추되고 발전해 많은 사람의 부러움을 살 길몽이다. 구름을 타고 하늘을 마음대로 날아다니든지 자유롭게 걸어다니는 꿈 원만한 성추와 발전을 거두어 부귀명예와 안정을 누리게 되며 입신 출세하는 영화를 얻게 된다. 구름을 타고 하늘을 날아다니는 꿈은 대체로 길몽이지만 중도의 위험이나 난관이 도사리고 있다는 점을 경계해야 하며 매사에 신중해야 한다. 구름이 갑자기 거치는 꿈 단념하고 있었던 소망이 이루어질 길몽이다. 구름이 거치며 하늘이 밝아오는 꿈 근심으로 어둡던 집안에 광명이 찾아오며 장수하게 됨. 구름이 별을 가리고 있는 꿈 자신에게 피해를 입히게 될 사람이 나타남 구름이 점차로 노란색으로 변하는 꿈 명예로운 일과 재물을 한꺼번에 얻을 꿈 구름이 태양을 가리는 꿈 지수없는 일이 생기고 근심이 생김 구름이 하늘 높이 기둥처럼 치솟아 오르는 꿈 타인의 해방이나 협박, 노는 위협으로 애로나 곤란을 감수해야 될 장애에 부딪히게 된다. 구름이 하늘 사방에서 상서로 일어나는 꿈 영예로운 희소식이 있게 되며 행운 발전, 승리성취 등을 획득하고 사업이나 거래 관계에 따른 유익 및 안정을 얻게 된다. 구름이 하늘에서 뭉게뭉게 피어나는 꿈 구름이 하늘에서 뭉게뭉게 피어나는 꿈을 꾸게 되면 사업이 번창하고 희소식과 행운이 겹경사로 일어날 진조다. 구름이 황금빛으로 바뀌는 꿈 구름이 황금빛으로 바뀌는 꿈을 꾸게 되면 명예로운 일로 큰 상을 받거나 한꺼번에 많은 이익을 얻는다. 구름이나 안개가 자신의 몸을 감싸는 꿈 구름이나 안개가 자신의 몸을 감싸는 꿈은 모든 일이 순조롭게 풀린다. 구름처럼 모인 군중들이 미친 사람처럼 아우성을 치는 꿈 많은 사람들이 이를 방해하거나 의견을 받아들이지 않는다. 끝을 알 수 없는 구름 사다리를 오르는 꿈 망상적인 일을 진행시키거나 병세가 더욱 악화된다. 넓은 하늘에 온통 먹구름이 가득한 꿈 무슨 일을 해도 불쾌감과 불안감이 들게 된 높은 산에 붉은 구름이 감도는 꿈 만사가 형통함 다리 구름에 반쯤 가려져 있는 꿈 부부간이나 연인 간의 갈등이 생길 꿈 맑은 하늘에 뽀얀 구름이 산뜻하게 떠 있는 꿈 깊은 소식을 몰아온다. 문예작품의 발표회를 열어 대중화폐 찬사를 받는다. 먹구름 속에서 번개가 치는 꿈 모 회사에서 여러 번 광고를 하거나 신문지상 등에 자기에 대한 좋은 기사가 실리게 될 짐적 먹구름 속에서 천둥이 치는 꿈 가정에 우한이 생기고 크게 놀라게 된다. 천지지변 실패 등이 있다. 먹구름을 뚫고 태양이 떠오르는 꿈 굳은 장마 비가 지나가고 드디어 쨍하고 햇들 날이 온다. 만사대통 입학 당선 합격 승진 각종 가격 취득 성공 승리 명예 부의 재물 돈 등의 기룐이다. 먹구름이 끼고 계속해서 번개가 치는 꿈 어떤 회사에서 입사를 계속 권고하거나 신문 등의 자신에 대한 좋은 기사가 실리게 된 먹구름이 낀 하늘에서 계속적으로 번개가 치는 꿈 스카우트 제의를 강하게 받거나 대대적으로 좋은 평가를 받게 된다. 먹구름이 시커멓게 몰려들어 하늘을 가리는 꿈 하는 일마다 막히고 앞뒤가 안 보인다. 눈뜬 장님으로 어려움을 겪는다. 질병이나 우한, 손실 등의 피해가 발생하게 된다. 먹구름이 온 하늘을 뒤덮는 꿈 불쾌 불만 불길한 징조가 나타난다. 무덤 주위에 무지개 또는 아지랭이나 상서로운 구름이 감도는 꿈 점차 모든 일이 순탄한 성취를 거두고 부기, 반성을 누리게 된다. 무덤 주위가 밝고 찬란하면 이롭고 어둡고 더러우면 흉하다. 물에서 나온 금빛 잉어가 용이 되어 구름 속에서 불꽃 덩어리 두 개를 떨어뜨린 꿈 태아가 장차 크게 성공해서 세상을 놀라게 하고 가마를 줄 업적을 남길 것을 예시한 꿈이다.